এডে যদি তুঁই হঅ দে না, আঁই মিলাদুন্নবী ন মানি, তইলে তুঁই অইলা দে বোকা, তুঁই ডামিশ। তুঁই মিলাদুন্নবী ন মানি কি গরর দে? আমও হারাবি, ছালও হারাবি দে। হুজ্জে গরো। দুনিয়াত মানো, ফাক্কা ইমানদার উদ্দা আশেক বনো। মিলাদুন্নবী মানি আল্লার পয়গাম্বরর জন্ম বৃত্তান্ত। আল্লার পয়গাম্বরর জন্ম বৃত্তান্ত, তুঁই যদি নবীর জন্ম উদ্দা ন মানিলে আদর্শ হডে ফাইবা? সিরত ফাইবা হডে? এতল্লা রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম বৃত্তান্ত ইনরে হয় দে মিলাদুন্নবী। বউত কিয়ে হয় দে, হয় দে মিলাদুন্নবী মানে না। ইয়া হই দিলে। বড় রসুল ফাটাইয়্যে, হদে কেন বড়, হদে কেন বড়, ইয়ান তুঁই সাধারণ জ্ঞানে যেদ্দুর বুঝিত ফারো, এদ্দুর বুঝিয়েরে ইমান আনি ফেলো। কেন বড়? আল্লায় আঁরার নবীরে এমন বড় বানাইয়্যে দে, আঁরার নবী নিজে নিজে বড় অইয়্যে দে, নাকি বড় বানাইয়্যে দে? আল্লাহ পাক পরওয়ারদিগারে আলম এত বড় একজন রসুল আঁরার হাঁছে ফাটাইয়্যে, ইবা এমন বড় রসুল, হদে যিবায় জমিনত বইয়েরে যদি কদম মারে, যাইতে যাইতে হদ্দুর যায়, আঁরার দেশর বিজ্ঞানী অল, বর্তমান বিশ্বর বিজ্ঞানী অলে যাইতে যাইতে চাঁদর দেশত যার, ইয়ানরে মাইনষে বড় মনে গরের। কিন্তু আল্লায় আঁরার নবীর মর্তবা, সম্মান, মর্যাদা এমন ভাবে বৃদ্ধি গরিয়্যে দে, আল্লার পয়গাম্বর জমিনত্তুন যদি কদম বাড়াই দেয়, যাইতে যাইতে চাঁদর দেশ নয়, ডাইরেক্ট আরশে আজিম ফইয্যন্ত ফোঁছি যায়। সুবহানাল্লাহ। ডাইরেক্ট আরশে আজিমত ফোঁছি যায়। ইবা এমন বড় দে, হদে জমিনত বইয়েরে যদি শাহাদত আঙ্গুল দিয়েরে এভাবে ইশারা গরে, আকাশর চন্দ্র দুই টুকুরা অই দুই ফাআরর মইধ্যে ফরি যায়। বেঈমান কাফের অলে সন্দেহ গরে বুলি আল্লায় আঁরার নবীর শাহাদত আঙ্গুলর ইশারার মাধ্যমে আকাশর চন্দ্ররে দুই টুকরা গরি দুই ফাআরত ফেলাই দিয়্যে। ইবা এমন বড় রসুল, যেই বড় রসুল ইবা তামাম দুনিয়ার যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়্যে, সমস্ত নবী রসুল বেগ্গুনরে বানাইয়্যে দে মুক্তদি অলর ইমাম, আর আঁরার নবীরে আল্লায় বানাইয়্যে দে ইমামুল আম্বিয়া, সমস্ত নবী অলর ইমাম। অইন্যাইন্য আম্বিয়ায়ে কেরামরে আল্লায় বানাইয়্যে দে মুক্তদিদের ইমাম, আর আঁরার নবীরে আল্লায় বানাইয়্যে দে নবীদের ইমাম। হার ইমাম? নবী অলর ইমাম। এত বড় একজন রসুল আল্লায় আঁরার বাকর মইধ্যে আল্লায় আঁরাল্লা বুলি ফাটাইয়্যে। তো এই রসুল ইবা যে আল্লায় ফাটাইয়্যে দুনিয়াত, আইয়্যে দে জিনিস ইয়ানরে হয় দে বেলাদত, আইন্যে দে জিনিস ইয়ানরে হয় দে সিরত। الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم. فإن تولوا فقل حسبي الله لا إله إلا هو عليه توكلت وهو رب العرش العظيم. وقال صاحب القرآن صلى الله عليه وسلم: إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين، وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية. وقال صاحب الشريعة صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين والذاكرين. والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি আজিয়ার এই মুবারক মাহফিলত সালাতুল মাগরিব তথা মাগরিবর নামাজর ফর আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় উলামায়ে কেরাম অলর বয়ান সামনে অইবো, বিশেষ গরি আঁর ফরফরেই এশারর আগেই আঁরা বেগ্গুনর উদ্দেশ্যে অত্যন্ত গুরুত্বপূর্ণ ইমানি, রুহানি নসিহত ইনশাআল্লাহুল আজিজ পেশ গরিবো দক্ষিণ পূর্ব এশিয়ার ঐতিহ্যবাহী আলমী দ্বীনি দরসগাহ আল জামিয়াতুল ইসলামিয়া পটিয়ার স্বনামধন্য শাইখে সানি ও মুফতি কুতুবে জামান হযরত আল্লামা শাহ আবরারুল হক হারদুবী রহমতুল্লাহি আলাইহি, হযরত মাওলানা শাহ আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, উস্তাদুল আসাতিজা, উস্তাদি ওয়া সাইয়্যিদি ওয়া সানাদি, পীরে কামিল, শাইখে তরিকত আল্লামা মুফতি শামসুদ্দিন জিয়া সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি হযরতর গুরুত্বপূর্ণ বয়ান। যা বয়ান অইয়্যে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আজিয়ার আয়োজন এই মাহফিলরে আল্লাহ কবুল গরুক। এই মাহফিল ফুরা এলাকাবাসীর হেদায়ত এবং নাজাতর জরিয়া বানাই দোক। আঁই অত্যন্ত সংক্ষিপ্ত সময়ে সংক্ষিপ্তভাবে কিছু আলোচনা গরিবার ইচ্ছায় অনরার সামনে পবিত্র কোরআনে মজিদর দুয়া আয়াতে কারিমা, পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ মহামূল্যবান বাণী আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামিল হাল অয়, আঁর মতো অযোগ্য নগণ্যর নাপাক জবানদি এমন কিছু হতা আল্লাহ এখলাসর সহিত বাইর গরক, যিন হইয়্যে ফুনাইয়্যে উভয় ফার্টিরে বুঝি আমল গরিবার তৌফিক দান গরে। আল্লাহুম্মা আমিন। পৃথিবীত যুগে যুগে যত মানুষ আল্লাহ দুনিয়ার মইধ্যে প্রেরণ গরিয়ে ফাটাইয়্যে, হনকিয়ায় আল্লাহর হাঁছে দরখাস্ত আবেদনপত্র ন গরে, আল্লাহ নিজ দয়ায় মানুষর উজুদ অস্তিত্ব দান গরিয়ে। আবার অস্তিত্ব দান গরিয়ে দে এইল্লা বহু সৃষ্টিবস্তু আছে। গরু, ছঅল, মই, ভেড়া, দুম্বা, ঘুড়া, ইয়াল, ভাল্লুক, বিলেই, আফ, হত জাতর মখলুক আছে। তার মধ্যে সর্বশ্রেষ্ঠ জীব অইয়্যে দে, আশরাফুল মখলুকাত অইয়্যে দে মানুষ। আবেদন ছাড়া, দরখাস্ত ছাড়া আল্লাহ এক নম্বরত তো অস্তিত্ব দান গরিয়ে, দুই নম্বরত অস্তিত্ব দান গরিয়েরে সৃষ্টির সেরা জীব আশরাফুল মখলুকাতর কাতারত আঁরারে শামিল গরিয়ে। আবার মানুষ অলর ভিতরে বউত ডইল্যা মানুষ আছে। ইমানদার, বেইমান, কাফের, মুশরেক, ইহুদি, নসারা, মগ, চামার, হামার, দামার, মুরুং, উপজাতি, আজার জাইত্যা মানুষ আছে। দরখাস্ত ছাড়া, আবেদন ছাড়া আল্লাহ আঁরারে মুসলমান বানাইয়্যে। সুবহানাল্লাহ। আবার মুসলমানর ভিতরে নূহ আলাইহিস সালামর উম্মত, ইব্রাহিম আলাইহিস সালামর উম্মত, মুসা আলাইহিস সালামর উম্মত, ঈসা আলাইহিস সালামর উম্মত, উনো বেগ্গুন মুসলমান তো। কিন্তু আল্লাহ আঁরারে দরখাস্তবিহীন, খুজন ছাড়া শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়্যে। ইন এক্কান হন আঁরা আগে অইতে জানি আল্লাহরে হই রাইক্যি নয়। ও আল্লাহ, আঁরা পোস্ট এক্কান ফাইলাম দে ফেসবুকত, অনে বলে বানাইতো চঅর, আঁরারে বানাইলে এক্কা মানুষ বানাইয়্যো, এন ন হই। হন ছাড়া শুধুমাত্র মোহাব্বতর নজরানা, মোহাব্বত পেশ গরি, মোহাব্বতর প্রমাণল্লাই আল্লাহ এক নম্বরত আঁরারে বানাই, বানাইয়েরে আবার সৃষ্টির সেরা জীব মানুষ বানাই, আবার মানুষর ভিতর মুসলমান বানাই, আবার মুসলমানর ভিতর সর্বশ্রেষ্ঠ মুসলমান, বিশ্বনবীর শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়্যে। ইন বেগ্গিন আল্লাহ প্রদত্ত নিয়ামত, খুজন ছাড়া দিয়ে দে। আজ আদম তা ইদম, হযরত আদম আলাইহিস সালাম অইতে এই ফইয্যন্ত, সামনে কিয়ামত ফইয্যন্ত মানব জাতির এই ধারাবাহিকতা মানুষ বানাই বানাই আল্লাহ ফাটার। আত আছে, আর হদুন জাত আছে। ডেকচি অদর উগ্গা, রাঁধইন্যা অদর উগ্গা, চুলো অদর উগ্গা, বাজার গরদ্দে দুয়ান অদর, বাস স্টেশনর মইধ্যে অদরগান। শফিক্কের দুয়ান, বাইক্কানর দে তো। একই বাজারর বাজার, একই দুয়ানর বাজার, রাঁধইন্যা উগ্গুয়া, বাজার আনইন্যা উগ্গুয়া, রিকশাওয়ালা অদর উগ্গুয়া। ঘরত আনিয়েরে রাঁধি খাই, হদুন চাম টেঁট অই যারগই, আর হদুন চাম অঁস অই যারগই। তার মানে কি অই যারগই? বুড়ো অই যারগই। একই ডেকচি। আত আছে মানুষ, জাত আছে, এই আসা যাওয়ার ধারাবাহিকতা, বকায়ে নসলে ইনসানি, মানব জাতির এই ধারাবাহিকতা ইবা আল্লাহ কিয়ামত পর্যন্ত অটুট রাইবো, আপনা অবস্থাত রাইবো। কিন্তু এই যে মাঝখানে দুনিয়ার মধ্যে আল্লাহ আঁরারে ফাটায়, কিয়ল্লাই? এইল্যা ন হন, নাউজুবিল্লাহ, আল্লাহত্তু হন হাম নাই, হাম এক্কান গরা ফরের, আঁরারে বানাইয়েরে ফাটাই দিয়ে দেরি। তো গই যায় মনে গরগই। এন না? না। আল্লাহ পাকে বয়ান ফরমার, "أفحسبتم أنما خلقناكم عبثا أفحسبتم أنما خلقناكم عبثا।" তইলে পৃথিবীত আল্লায় যুগে যুগে যত মানুষ দুনিয়ার মইধ্যে ফাটাইয়ে, এই মানুষ আসা যাওয়া, দুনিয়াত আইয়ানি যানি, এই ধারাবাহিকতা ইবা আল্লাত্তুন এনে মনে হঅর এভাবে বানাইয়েরে ফাটাইয়ে, আঁত্তুন যেন মনে হয় এনগরি চলিয়েরে, খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড় এন হইয়েরে, যেন মনে হয় এনগরি হায়াত হাডাই যাইয়ুম মুই, ইবা অইতো ন। তো কেন গরা ফরিবো? এই আল্লায় যে মাঝখানে অল্প হায়াত দিয়েরে দুনিয়াত ফাটাইল আল্লায় আঁরে অনরে। আঁর আগর চাইলেও নাই, ফরে চাইলেও নাই, মাঝদি এক্কা গরি আছে। মানুষর হায়াত অইয়ে দে হইলে, মানুষ উগ্গুয়া যদি ঘরত্তুন বাইরর, ওই নি এব্বে কারণ তো গিয়ে। হ্যাঁ, মানুষ উগ্গুয়া ঘরত্তুন বাইরর। তো বাইরিয়েরে হদ্দে, ও হডে যাইবা? হদ্দে আঁই এক্কা গরি বাস স্টেশন যাইদ্দে। তুঁই ইয়ত্তি আঁই এহন আইর। ইয়ত্তিও এহন আইর। এন হইয়েরে মানুষ ইবা যে বাজারত গেইয়ে, যেই মত্তর আই যাইবো অই দে, এতাল্লাই ইবারে কি হইয়ে দে, তুঁই ইয়ত্তিও আঁই আইর। হদ্দে যে অল্প সময়ল্লাই ইবা গেইয়ে বাজারত, যাইবার আগেও বাজারত ন আছিল, যঅনর ফরেও বেশিক্ষণ ন থাইবো, আবার আই যাইবো। তো মাঝখানে এক্কা গরিল্লা গেইয়ে দে ইয়ানরে ইবারে বাজারত থাহানি হোয়া যাইবো না? ন হইবো। ওইবা যাইয়েরে আই যার গই দে জাগা ইয়ানর মইধ্যে ইবার ঠিকানা দিয়ে, কে ফুছার লইলে, মনসুর হডে এন হইলে, তে বাজারত এডে লগ ফাবি, এন হই ন ফারিবো। কি হোয়া ফরিবো? হদ্দে ইতে এডে আছে, এন এক্কা গরি বাজারত গেইনে আবার আই যাইবো। এন ন হইবো? ইয়ো আল্লায় আঁরারে দুনিয়ার মইধ্যে হায়াত দিয়েরে ফাটাইয়ে, হদ্দুর হায়াত, হদ্দে উগ্গুয়া মানুষ আঁই এক্কা যাইর বাজারত এহন আইরিয়া, এন হই গেইয়ে দে ইয়ান যেদ্দুর, আঁরার হায়াত ইয়াত্তুন আরো ছোঁড়ো। এই যে অল্প হায়াত আল্লায় দিয়েরে ফাটাইয়ে, মানুষ উন কিভাবে চলিলে আল্লাহ রাজি অইবো, রসুল খুশি অইবো, ইন মানুষর হাওয়াসায়ে খামসায়ে জাহেরা, হাওয়াসায়ে খামসায়ে বাতেনা, পঞ্চ ইন্দ্রিয়র দ্বারা ইন মাইনষে বুঝি লওয়ান সম্ভব নয়। এতাল্লাই আল্লায় যুগে যুগে এই মানুষ উনরে হেদায়তর ফথত অবিচল রাইবল্লাই দুই প্রকারর পদ্ধতি চালু গরি গিয়ে। উগ্গুয়া পদ্ধতিরে হয় দে কিতাবুল্লাহর ফথ, কিতাবুল্লাহর পদ্ধতি, আল্লাহর কিতাবসমূহ, আসমানি কিতাব। আর উগ্গুয়া পদ্ধতি অইয়ে দে রিজালুল্লাহ, আল্লাহর নির্বাচিত ব্যক্তি, আম্বিয়ায়ে কেরাম অল। এই দুই লাইনর মাধ্যমে আল্লাহ কিয়ামত ফইয্যন্ত মানুষ অলরে সিরাতে মুস্তাকিম তথা জন্নতর সঠিক ফথত অবিচল রাহিবো। তো যুগে যুগে যত নবী রসুল আল্লাহ দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণের মধ্যে শ্রেষ্ঠ রসুল মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইনর ধারাবাহিকতা আছে। তামাম পৃথিবীত যত মানুষ আছে, মানুষ বেগ্গুনত্তু বারা একজন ইমানদারের দাম আল্লাহর হাঁছে বেশি। আবার সাধারণ ইমানদারের চাইতেও আল্লাহর অলি অলর দাম আল্লাহর হাঁছে বেশি। যারা আল্লাহর অলি, আল্লাহর বন্ধু, ইতারার দাম আল্লাহর হাঁছে বেশি। আবার তামাম পৃথিবী যদি অলিয়ে ভরপুর অই যাগই, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সোহবত ফাইয়ে দে, সান্নিধ্য অর্জন গরিয়ে দে, এইল্লা একজন গুরা মিক্কা সাহাবীর সমান ন অইবো। ইন লাইন বাস ঠিক এভাবে ঠিক রাহা ফরিবো। আবার তামাম পৃথিবী যদি সাহাবায়ে কেরামে ভরপুর অই যাগই, সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহুর সমান ন অইবো। আর তামাম পৃথিবী যদি সিদ্দিকে আকবর রাদিয়াল্লাহু আনহুর মতো সাহাবিয়ে ভরপুর অই গেলে অইয়ো গুরা মিক্কা উগ্গুয়া নবীর সমান ন অইবো। তামাম পৃথিবী যদি নবীয়ে ভরপুর অই যাগই, আঁরার নবীর সমান ন অইবো। তামাম পৃথিবী যদি বিশ্ব নবীয়ে ভরপুর অই যাগই, আল্লাহর সমান ন মাতো। ন অইবো। তইলে ইন প্রত্যেকখানর বাছা আছে, লাইন আছে। ফত্যেক জিনিস আপনা জাগাত রাহিয়েরে ব্যবহার গরন, ইয়ানরে হয় দে আদল। وضع الشيء في محله عدل وفي غير محله ظلم. যিয়ান যিয়ত রাহা ফরে। আঁই অলি মাইন্যুম, ন মানিলে নিমক হারামি অইবো। কিয়া? ভারতবর্ষর মইধ্যে এই ইসলামর এই দাওয়াতর হাজ ইন অটুট রাইক্যে দে, অবিচল রাইক্যে দে, ইন চলমান রাইক্যে দে, চালু রাইক্যে দে আউলিয়ায়ে কেরাম অল। এতল্লা আঁরার ফটিয়ার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, ও আগর যুগত যারা হুনহার আছিল, আলিফ সাকিন বের নিচে এন্নত্তা, তের উঅর দুইনত্তা, সের উঅর তিন্নত্তা, জিমর ফেডত এন্নত্তা, হে সাকিন হের উঅর এন্নত্তা, এন হই ফন্না যিন ফরাইলে তুয়া শুদ্ধ অশুদ্ধ ইন ফরাইয়্যে দে। হদ্দে এনগরি ফরাইয়্যে দে ইতারারে তুঁয়ারা গেইল ন দিয়ো। কিয়া? হদ্দে ইতারা ফন্না ইন ধরি রাইক্যে দে, ইয়ানে তুঁই আইয়েরে আ, উ, যু, এন হইয়েরে শুদ্ধ গরিত ফারর দে। ফন্না ইন আজিয়ে দে গেইলে শুদ্ধ কেন গরি গইত্তে? এতল্লাই তামাম পৃথিবীত যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়্যে, সমস্ত নবী রসুলগণের মধ্যে শ্রেষ্ঠ রসুল হন? মুহাম্মাদুর রাসূলুল্লাহ। হাদিস শরীফর মধ্যে আছে, قال رسول الله صلى الله عليه وسلم: إن الله فضلني على الأنبياء وفضل أمتي على الأمم، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, আল্লাহ পাক পরওয়ারদেগারে আলম যুগে যুগে যত নবী রসুল দুনিয়ার মইধ্যে ফাটাইয়্যে, আল্লায় আঁই নবীরে, আঁই মুহাম্মদরে সমস্ত নবী অলর উঅরদি শ্রেষ্ঠত্ব দান গরি গিয়ে। শুধু তা নয়, وفضل أمتي على الأمم. আল্লাহ পাক পরওয়ারদেগারে আলম আঁর উম্মতরে অইন্যাইন্য উম্মতর উঅরদি শ্রেষ্ঠত্ব দান গরি গিয়ে। সুবহানাল্লাহ। তইলে আঁরার নবী অইয়্যে দে নবীদের নবী, সেরা নবী। শুধু তা নয়, আল্লাহ পাক পরওয়ারদেগারে আলমে বয়ান ফরমার, لقد جاءكم رسول من أنفسكم. আল্লাহ হদ্দে, তুঁয়ারার হাঁছে উগ্গুয়া তুঁয়ারার ভিতরত্তুন বড় রসুল আইস্যে। উগ্গুয়া অইয়্যে দে জাআকুম, আইস্যে, আইস্যে মানে আঁই ফাটাইয়্যি। ফাটা কা ফরে? ফাটা ফরে দে হারে, যিবা সর্বজাগাত ন থাহে ইবারে। এতল্লা হদ্দে আঁই, ইন ওয়াজ ন বুঝদ্দে না নি? আঁই ফাটাইয়্যি। কি? রসুলুন, আই রসুলুন আজিমুন, বড় রসুল ফাটাইয়্যি। হদ্দে কেন বড়, হদ্দে কেন বড়, ইয়ান তুঁই সাধারণ জ্ঞানে যেদ্দুর বুঝিত ফারো, এদ্দুর বুঝিয়েরে ইমান আনি ফেলো। কেন বড়? আল্লায় আঁরার নবীরে এমন বড় বানাইয়্যে দে, আঁরার নবী নিজে নিজে বড় অইয়্যে দে, নাকি বড় বানাইয়্যে দে? আল্লাহ পাক পরওয়ারদেগারে আলম এত বড় একজন রসুল আঁরার হাঁছে ফাটাইয়্যে, ইবা এমন বড় রসুল, হদ্দে যিবায় জমিনত বইয়েরে যদি কদম মারে, যাইতে যাইতে হদ্দুর যায়, আঁরার দেশর বিজ্ঞানী অল, বর্তমান বিশ্বর বিজ্ঞানী অলে যাইতে যাইতে চাঁদর দেশত যার, ইয়ানরে মাইনষে বড় মনে গরের। কিন্তু আল্লায় আঁরার নবীর মর্তবা, সম্মান, মর্যাদা এমন ভাবে বৃদ্ধি গরি গিয়ে দে, আল্লাহর পয়গম্বর জমিনত্তুন যদি কদম বাড়াই দেয়, যাইতে যাইতে চাঁদর দেশ নয়, ডাইরেক্ট আরশে আজিম ফইয্যন্ত ফোঁছি যায়। সুবহানাল্লাহ। ডাইরেক্ট আরশে আজিমত ফোঁছি যায়। ইবা এমন বড় দে, হদ্দে, এডে যদি তুঁই হঅ দে না, আঁই মিলাদুন্নবী ন মানি, তইলে তুঁই অইলা দে বোকা, তুঁই ডামিশ। মিলাদুন্নবী ন মানি কি গরর দে? আমও হারাবি, ছালও হারাবি দে। হুজ্জে কা গরো? দুনিয়াত মানো, পাক্কা ইমানদার উদ্দা আশেক বনো। মিলাদুন্নবী মানি আল্লাহর পয়গাম্বরর জন্ম বৃত্তান্ত। আল্লাহর পয়গাম্বরর জন্ম বৃত্তান্ত, তুঁই যদি নবীর জন্ম উদ্দা ন মানিলে আদর্শ হডে ফাইবা? সিরত ফাইবা হডে? এতল্লা রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্ম বৃত্তান্ত ইনরে হয় দে মিলাদুন্নবী।